นี่ ยังบ่ได้ขายเด้อทุกคนเด้อ ยังบ่ได้ขายนี่ อุปกรณ์มันหยังก็ครบเบิด เก็บไว้อยู่นี่ อันนี้เป็นที่เก็บของ เฮือนตุสิต ผู้เครื่องออกกำลังกายมันหยังมีครบเบิด ตู้ฟังเพลงก็มี กระเซาะกระซาม มีครบเบิด เตาแก๊สก็มี อันนี้รถไถ ก็เอาผ้าปกไว้ข้างในพี่น้อง ผ้าปกไว้ข้างใน อันนั้นก็ยางรถใหญ่ ยางรถใหญ่ ตัวนั้นก็ นี่รถไถ ยังบ่ได้ขายเด้อทุกคนเด้อ นี่รถไถ นี่เขามันนี่ ยังรักษาไว้ เก็บไว้ ฮอดบ่ได้ใช้เนาะ ตั้งแต่มื้อเอามาก็ถือว่าจอดไว้อยู่นี่เลย เก็บรักษาไว้ กราบทักทายสบายดีทุกคน สบายดี แล้วก็สวัสดีเอฟซีทุกคนทุกท่านเด้อ พ่อๆ แม่ๆ เนาะ พ่อฮักแม่ฮัก ปู่ย่า พ่อเฒ่าแม่เฒ่า หมู่เพื่อนเบิดสุขุสุคน ทุกคนเนาะ พบพ้อกับตู้สิทธิ์ปันสุข พี่น้องเอ้ย มื้อนี้ก็เป็นมื้อวันที่ 2 เดือน 6 2026 เนาะทุกคนเนาะ เริ่มต้นเดือนใหม่ก็ว่าได้เนาะ ส่วนมื้อวานนี้ก็เป็นวันที่ 1 วันที่ 1 เป็นวันเด็กน้อยสากลบ่ คันสิแม่นเนาะ หรือว่าเฉพาะประเทศลาวบ่ทุกคน ข้อยก็บ่จื่อเนาะ ถ้าว่าผู้ใดจื่อคอมเมนต์มาแหน่ แต่ว่าอยู่ลาวนี่มีการปลูกต้นไม้ จัดกิจกรรมเนาะ แต่ละเมือง แต่ละแขวง เพราะว่าเป็นวันเด็กน้อยสากลเนาะ มื้อนี้ก็เป็นวันที่ 2 เนาะ แต่ว่าวิดแล้ว แต่มื้อวานนี้วันที่ 1 เด็กน้อยสากล ก็ว่าสิพาลูกกับเมียไปเที่ยวพักผ่อนมื้อหนึ่งเนาะ ว่าสิพาไปหลิ้นสวนสัตว์ ไปเบิ่งไก่งวง ไปเบิ่งม้า ไปเบิ่งแกะ ไปเบิ่งนกกระจอกเทศเนาะ ไปเบิ่งกระต่าย ไปเพิ่นบ่เปิดซ้ำพี่น้อง มันบ่แม่นวันเสาร์วันอาทิตย์ สิแม่นแต่วานนี้เพิ่นเปิด ก็เลยบ่ได้ถ่ายคลิปให้ทุกคนเบิ่งเนาะ เพราะว่าสองมื้อเลยเด้ ตุสิทธิ์ก็บ่ได้ถ่ายคลิปพี่น้องเนาะ ก็หนึ่งมามันเวียกหลายแหน่ เวียกหลาย เอฟซีเนาะ ผู้ใหญ่เพิ่นก็ส่งมาอยู่ได้ทุกคนว่า ถ่ายแหน่ลูก ถ่ายโลด ถ่ายหยังก็ถ่าย แม่สิเบิ่ง พ่อสิเบิ่งดอกเนาะ เอฟซีก็ส่งมา ถ่ายแหน่ตุสิทธิ์เอ้ย คือเงียบแท้ เพิ่นก็ส่งมาได้ ทางติดต่อมาทางไลน์ก็มี เฟซบุ๊กก็มี มันแบบนี้ทุกคน คือเวลาตอนอยู่โฮงสีก็ คันสิถ่ายก็เสียงโฮงสีมันกระทึก มัน ตุสิทธิ์ลองมาคิดว่าถ้าเป็นผู้ฟังนะมันฟังบ่ม่วน มันบ่เงียบหั้นนะทุกคน มันเสียงโฮงสีมันอึ้ง และเวียกอีกบาดนี้เนาะ บ่จักสิเฮ็ดเวียก และอีกอย่างผู้ถือกล้องให้ก็บ่มี สิถ่ายเอง เฮ็ดเวียกเอง ก็เลยว่าบ่ได้ถ่ายช่วงเฮ็ดเวียก ช่วงเฮ็ดโฮงสีเนาะ ช่วงอยู่ในโฮงสี บาดนี้หลังจากปิดโฮงสีบาดนี้ ก็แล่นมาใส่ลูกได้บาดนี้ เอาลูกเนาะ เอาลูก ช่วงนี้แฮ่งเป็นช่วงที่ว่า มันมีแต่ละช่วงเนาะทุกคนเนาะ ช่วงเฮาเอาลูก ตุสิทธิ์เริ่มเข้าใจแล้วในการมีลูก แล้วก็เข้าใจผู้ใดเป็นพ่อ ผู้ใดเป็นแม่ หัวอกผู้เป็นพ่อเป็นแม่นี่เข้าใจแล้วบาด มันมีแต่ละช่วง ช่วงตอนยังน้อยอีหลีกะ เป็นช่วงที่เด็กน้อยนี่ไห้ คือลูกข้อยนี่ไห้นี่เกือบเดือนหนึ่ง ตอนลาวบ่เห็นหุงเนี่ย นางสมัยพรนี่ โมเน่นี่ ไห้เอาแท้เอาว่า ตอนกลับมาแต่โฮงหมอนี่ ไห้นี่ประมาณอยู่ เบิ่งเด้อทุกคน ประมาณทิดหนึ่งไห้แบบบ่นอนเลยนะ นอนก็น้อยหนึ่ง ข้อยนี่บ่ได้นอน ขอบตาดำเลยนะทุกคนนะ หมีแพนด้าเลยนะ เนาะ ช่วงนั้นนั่นเป็นช่วงที่เฮ็ดเฮือนน้องหมายเนาะ หลังจากที่ตื่นนอนมาให้เมียกินข้าว ให้เมียอาบน้ำ อาบน้ำให้ลูก แล้วก็ไปพุ้นต่อ ทั้งที่บ่ได้นอน ช่วงนั้นก็สิซอยเฮ็ดเฮือนน้องหมายให้มันแล้วเด้ ถือว่า โอ้ เป็นช่วงเนาะลูกนี่ แล้วก็คือช่วงนี้เป็นช่วงที่ว่าเฮาไล่คุบเอา ช่วงที่ลาวย่างลาวแล่น เฮาไล่คุบจับเอา ยาก ยากเวียก คือเรื่องกีฬาก็ตัดออก แทบจะบ่ได้ไปเลย เตะบาลก็บ่ได้ไปเลยช่วงนี้ มันสิมีช่วงพุ้นแหละ จนเท่าลาว 3-4 ปีพุ้นเนาะ คิดว่าลาวจักความแหละ เฮาบอกลาวหยุดลาวอย่าแหละ จั่งสบายขึ้นน่ะนะ เนาะ หรือว่าช่วงที่เฮาเอาลาวไปเข้าโรงเรียนบ่ทุกคน แต่ช่วงนั้นระวังรถได้บาดนี้ ระวังแล่นออกทางเนาะ ระวังรถ คือเฮาเบิ่งข่าวนะ โอ้ย รถมาตำ หรือว่ารถอยู่เฮือนตัวเองถอยเหยียบก็มีเนาะ เฮ้ย เมื่อย เมื่อย เมื่อยพี่น้อง กะนี่แหละ คือเอาลูกกะจักสิถ่ายจั่งใดเนาะ จักสิถ่ายจั่งใด สิเอาเวลาใดมาถ่ายลูกเจ้าของกะ กับอีกอย่างตุสิตก็บ่มักถ่ายลูกตัวเองแน่เนาะ มันมีช่วงที่ว่า ช่วงที่ตุสิตได้ลูกใหม่ๆ และตุสิตว่าเห่อลูกช่วงน่ะ ก็ถ่ายช่วงที่อยู่โรงหมอ ช่วงออกมาใหม่ ช่วงที่อยู่โรงหมอแม่นมีโอกาสถ่ายหลาย เพราะว่าอัปเดตถ่ายเรื่อยๆ และก็มีคอมเมนต์มา คอมเมนต์บ่ดีแน่ ก็เลยอยากอย่าถ่ายลูกเจ้าของเลยพี่น้อง เพิ่นคอมเมนต์ว่าเฮานี่เอาลูกไปหากิน อิหยังซั่นซี้เนาะ มันแบบว่าคันเว้าใส่เฮาเองนี่ เฮาบ่ได้ว่าหยังเนาะ แต่อันนี้เว้าใส่ครอบครัว เว้าใส่ลูกนี่ ลามปามครอบครัวมันก็บ่ได้เนาะ เข้าใจคอมเมนต์ คนที่ซังเฮาก็มี คนที่แพงเฮาก็มีเนาะ แต่บ่เคยได้ยินไผเว้าต่อหน้าดอกพี่น้อง เขาเว้าแต่ในคอมเมนต์เนาะ ก็บ่เป็นหยัง เพิ่นเป็น FC เฮาเนาะ FC สายเถื่อน อ่ะ บัดนี้ มีผู้หลักผู้ใหญ่ แล้วก็ FC นะพี่น้องเนาะ FC สายเถื่อนแน่ FC ผู้หวังดีแน่ ผู้หลักผู้ใหญ่เนาะ ผู้ที่ติดตาม ว่าเป็นจั่งใด มันจบแท้ละบ่นะ ละครเรื่องนี้ก็จบ จบอีหลีเลยพี่น้อง จบ แล้วก็รถเด้เป็นจั่งใดบาดนี้ ข้อยเอาเองบ่ เพิ่นว่าหั้นนะ สิมาตอบเกี่ยวกับรถ สิตอบอีกก่อน ตอบเท่าใดเทื่อ แล้วก็ยังแบบว่าคนที่ซังหั้นนะ คิดว่าคนที่ซังข้อยเนาะ คนที่ซัง คนที่คอยตั้งแต่ คือเรื่องดราม่า คือทุกคนฮู้ ถ้าทุกคนติดตามตุสิตนะ เรื่องดราม่าตุสิตมีมาแต่ใดอยู่แล้วเนาะ กับเอื้อยข้อย ว่าข้อยเอาเอง หรือว่าข้อยเอาไปขายเรียบร้อยแล้วสินะ ข้อยนี่เอารถไถไปขายแล้ว กินเงินเรียบร้อยแล้ว โกงผู้ใหญ่เนาะ เอาเงินไปกินเรียบร้อย แล้วก็แบบว่าเฮ็ดให้เขาบ่ได้รถไถ แล้วก็แม่นหยัง คือเพิ่นคอมเมนต์มามื้อก่อนว่าผู้ใหญ่นี่แยก เฮ็ดให้เขาได้กัน แล้วก็แยกเขา แต่ว่าข้อยอธิบายไปแล้วเรื่องตัวแยกเนาะ ว่ามันขึ้นอยู่กับเขาเองเบิด มานี่ส่วนรถไถเนาะ เพิ่นก็อยากฮู้ว่าอยู่ไสบาดนี้ เป็นจั่งใด อยู่ไส ขายแล้วบ่ หรือว่าจั่งใดเนาะ ก็คือข้อยเว้าได้เด้พี่น้องเอ้ยเนาะ เรื่องรถไถนี้ ก็ขึ้นอยู่กับผู้หลักผู้ใหญ่เนาะ ขึ้นอยู่กับผู้หลักผู้ใหญ่พี่น้องเอ้ย เพิ่นว่าจั่งใดข้อยก็เฮ็ดตามเพิ่นเนาะ ส่วนละครนี่ก็ถือว่าจบ มานี่อะ สิตอบที่ว่ารถไถเป็นจั่งใด ขายแล้วบ่ อยู่ไสตอนนี้เนาะ เดี๋ยวมาเบิ่งนำกันพี่น้อง ว่ารถไถนี่ขายแล้วบ่ หรือยัง หรืออยู่ไส แต่ก่อนอื่นมาเบิ่งรถก่อนพี่น้อง รถใหญ่ แหนบจากดังเนาะ รถใหญ่นี่ ข้อยแก่หนักนะวานนี่ ข้อยแก่ข้าว แม่ข้อยให้เอาข้าวออกไป ใส่ข้าว 20 สอบ ใส่ข้าว 20 สอบแล้วบัดนี้แหละ มันหนักเกิน ข้อยบ่เคยแก่หนักปานนี้จักเทื่อเนาะ ตั้งแต่ข้อยซื้อรถมา บัดนี้หัวมันเงิง บัดนี้หัวจนเงิง แล้วเนี่ยมันดังบัดนี้เนาะ เดี๋ยวสิ เนี่ยมันดัง โชคมันดังบัดนี้เนาะ เดี๋ยวบัดไปเช็คจั่งให้เขาเบิ่งให้ ทุกคนได้ยินบ่ ทุกคนได้ยินเสียงบ่ เสียงมันสิดังเด้อ เบิ่งเด้อ เด้ มันดังแอดแอด โชคมันดังเนาะ อันนั้นมันหั้นนะดังทุกคน แหนบ แหนบ เขาเอิ้นแหนบ แก่นักโพด แหนบจนดัง สิแม่นแหนบมันเคลื่อน แหนบมันโยกเนาะ เดี๋ยวจั่งไปแก้ มา บัดนี้สิมาตอบ สิมาให้เบิ่งว่ารถไถอยู่ไส ความข่อย คนคือข่อย คือข่อยเคยบอกว่า ถ้ามันหยังก็ตามที่เป็นของผู้ใหญ่ ที่ผู้ใหญ่เพิ่นทานมา เพิ่นมอบให้เฮาแล้ว ข่อยเบิ่งเท่าชีวิตพู้นแหละไป พี่น้องเอ้ยเนาะ นี่ สิพามาเบิ่ง นี่ รถไถเนาะ อันนี้แม่นเฮือน เฮือนมันอันนี้ เฮือนลากมันน่ะนะ บล็อกมันน่ะนะ พี่น้องเขาเอิ้น แม่นข่อยไว้อยู่นี้ ข่อยให้อันพนักงานข่อยเอาผ้ามาตุ้มไว้ ฝนตกแดดออกก็บ่เป็นหยังเนาะ จักปีก็ใช้ได้คือเก่าเนาะ นี่ ทั้งกองมันก็ได้ ตุ้มไว้ เอาเชือกฟางมัดไว้ข้างในเนาะ บ่มีผู้เจ้า ข่อยก็บ่แม่น ผู้เจ้าเพิ่นอยู่อเมริกาพู้นเด้พี่น้อง ผู้เจ้าเพิ่นเนาะ ผู้เจ้าเพิ่นอยู่อเมริกา พ่อฮักก็ว่า พ่อฮักตุสิทธิ์ก็ว่า ก็แล้วแต่ว่าตุสิทธิ์สิเฮ็ดจั่งใด คันว่ามีรับจ้างไถไร่ไถนา ก็ถ้าเขามาแบบว่าเช่ารถเช่าหยัง หรือว่าแบบว่าไปจ้างไถจ้างหยัง ก็คันมีก็เอาไปโลด เพิ่นว่าใช้โลดสินะ ความหมายว่าอยากไปเฮ็ดไร่เฮ็ดนา อยากใช้อิหยังก็ใช้โลดหั้นนะ ส่วนว่าขายแม่นหยังนี่บ่มี บ่มีในหัวของตุสิทธิ์เนาะ และกะคำสั่งผู้ใหญ่ก็บ่มีว่าขายว่าหยังเด้ บ่มีเด้อ บ่มี แล้วกะว่ามอบให้ไผนี่ก็บ่มีเนาะ ก็ให้ตุสิทธิ์รักษา เพิ่นว่าเนาะ ให้ตุสิทธิ์รักษาเอาไว้ ให้มันเป็นประโยชน์เนาะ ถามว่าตุสิทธิ์นี่อยากได้เองบ่ อยากได้บ่ บ่ได้มีจุดประสงค์ว่าอยากได้เด้พี่น้องเนาะ บ่ได้ว่าอยากได้ ของจุดประสงค์ที่แรกที่ซื้อรถไถคันนี้มาก็คือทุกคนฮู้แหละ ว่าจุดประสงค์ผู้ใหญ่เพิ่นต้องการแบบใดหั้นนะเนาะ ก็ส่วนว่าผู้ใดสิเว้าจั่งใด คอมเมนต์จั่งใดก็อย่าดอกเนาะ ว่าข่อยเอาเองบ่ ว่าข่อยเอาไปขายบ่ ว่าจั่งใดจั่งใด คือข่อยกับผู้ใหญ่เพิ่นลมเข้าใจกันดีพี่น้องเอ้ยเนาะ แล้วก็ข่อยก็เฮ็ดตามเพิ่น ตามเพิ่นบอก ถ้าเพิ่นบอกว่าขาย เอาไปขาย เอาเงินไปนั่นไปนี่ ข่อยก็ขายให้เพิ่น ถ้าเพิ่นว่าเอาไว้อยู่นี่ เอาไว้นำลูก เอาไว้นำตุสิทธิ์โลด ให้ตุสิทธิ์รักษา ใช้ให้มันเป็นประโยชน์ ก็บ่จักความสิว่าข่อยก็ได้พี่น้องเอ้ยเนาะ แต่ข่อยก็บ่สน บ่สนบ่แคร์ดอก คอมเมนต์นะเนาะ มันก็มีผู้ฮักและก็มีผู้ซังพี่น้องเอ้ยเนาะ จักสิว่าจั่งใด คือทุกคนฮู้เรื่องราวมันเป็นจั่งใดเนาะ ข่อยก็เต็มที่ หวังดีทุกอย่างนะ กับแต่ละคนที่ข่อยซ่อยมานะพี่น้อง บัดนี้ให้เบิ่งแต่ส่ำนี้ หัวมันบ่แม่นเอาไปขายแล้วบ่ เพราะว่าหั้นนะ ตอนนั้นก็สิมีมาอีกว่าบ่แม่นเอาไปขายแล้วบ่ อันหัวมันนะ คือเห็นแต่เฮือนมัน เพราะว่า คือเห็นแต่เฮือนรถไถ เพราะว่า เดี๋ยว ตู้สิทธิ์สิพามาเบิ่งบ่อนที่ตู้สิทธิ์ไว้ ว่าตู้สิทธิ์ไว้ไสเนาะ เก็บไว้ละเอียดคักแน่พี่น้องเอ้ยเนาะ มันแดดจังจ้องเลย นี่ ตู้สิทธิ์ไว้อยู่ในนี่เด้ นี่ เด้ ยังบ่ได้ขายเด้อทุกคนเด้อ ยังบ่ได้ขายนี่ อุปกรณ์มันหยังก็ครบเบิด เก็บไว้อยู่นี่ อันนี้เป็นที่เก็บของ เฮือนตู้สิทธิ์ ผู้เครื่องออกกำลังกายมันหยังมีครบเบิด ตู้ฟังเพลงก็มี กระเซาะกระซาม มีครบเบิด เตาแก๊สก็มี อันนี้รถไถ ก็เอาผ้าปกไว้ข้างในพี่น้อง ผ้าปกไว้ข้างใน อันนั้นก็ยางรถใหญ่ ยางรถใหญ่ ตัวนั้นก็ นี่รถไถ ยังบ่ได้ขายเด้อทุกคนเด้อ นี่รถไถ นี่เขามันนี่ ยังรักษาไว้ เก็บไว้ ฮอดบ่ได้ใช้เนาะ ตั้งแต่มื้อเอามาก็ถือว่าจอดไว้อยู่นี่เลย เก็บรักษาไว้ มัดไว้ข้างในเนาะ นี่ อันนี้กับพวกที่ว่าเขาเอาอันไถหยังอะนะ ไถคาดนั่นแหละ อันนี้ก็ขอต่อมัน ต่อม็อกมันนะ ต่ออยู่นี่เด้ นี่ นี่ เอา ถือว่าตอบคำถามตัวนี้เนาะ คำถามที่ว่า ข่อยเอารถไถไปขายเอาเงินแล้ว ก็ตอบซะเนาะ มีห้องล็อกไว้ข้างในทุกคน บ่ต้องย้านว่าเสียเนาะ บ่ต้องย้านว่าเหี่ยว่าเสีย ส่วนบริเวณเฮือนข่อยก็ถือว่ากล้องวงจรยังมีครบ อันนี้ก็กล้อง สาดเข้ามาทางนี้เห็นเบิด เห็นเบิดบริเวณหลังบ้าน เบื้องนั้นก็มีพี่น้อง ทางหน้าก็มี ทางหน้าก็มี ทางหน้าก็เห็นเบิดเนาะ บ่ว่าสิเป็นแม่นหยังก็ตามนะที่เข้ามา หรือว่านับแต่นกพู้นแหละ ว่านกบินผ่านก็เห็นนะ อันนี้ก็ถือว่ากล้องในเฮือนตัวนี้ บริเวณในเฮือนนี่ มีอีกตัวหนึ่ง เห็นเบิดเลยนี่ รถรางนี่เห็นเบิด ทางหน้าก็มี อยู่ในก็มีพี่น้องนี่ ตัวนี้ก็มีนี่ เห็นเบิดนะ ถือว่าบ่คิด บ่เป็นห่วงเนาะ เรื่องเหี่ยเรื่องเสีย ถ้าว่าเหี่ยเนาะ เฮาเปิดเบิ่งกล้อง ก็สิเห็นแล้วดอก อันว่ามีหยัง มีหยังหั้นนะ ฮะ ทุกคนเลยเนาะ ก็คลิปนี้ก็สิประมาณนี้ ทุกคน ก็ตอบคำถาม FC เนาะ ก็คิดฮอดคิดถึงพี่น้องเอ้ยเนาะ ฮักแพง FC คือเก่า ขอบบุญขอบคุณพี่น้องเอ้ย บ่เคยลืมบุญคุณพ่อแม่พี่น้อง FC ได้ ที่คอยซัพพอร์ตติดตามกันมาตั้งแต่เริ่มแรก กดไลค์กดแชร์คอมเมนต์ บ่เคยลืม บ่เคยลืมบุญคุณผู้หลักผู้ใหญ่เนาะ ถ้าว่าคนเฮาเนาะ แม่นหยังก็ตาม มันบ่ ว่าง่ายๆว่ามันบ่ตลอดไปหั้นนะพี่น้อง มันบ่แบบ มันบ่คงที่ตลอดไป ถ้าว่ามื้อใดมื้อหนึ่ง ตุสิทธิ์บ่ได้ถ่ายคลิป หรือว่าตุสิทธิ์บ่ได้เฮ็ด YouTube ตุสิทธิ์กะบ่ลืมบุญลืมคุณพ่อแม่พี่น้องผู้หลักผู้ใหญ่ FC ทุกคนเด้อ ที่คอยอยู่เป็นกำลังใจให้ตุสิทธิ์มาจนฮอดปัจจุบันนี้เนาะ คือตุสิทธิ์เองก็บ่ฮู้ว่าเป็นหยังพี่น้องเอ้ยเนาะ FC เนาะ หรือว่าผู้ซังตุสิทธิ์บางคนคอมเมนต์มาว่า ซอยเคสใด ก็มีแต่ปัญหาบ่สำเร็จ มีแต่อันนั้นดราม่าบ่ ตู้สิทธิ์ก็บ่เข้าใจคือกันได้ว่า บางทีตู้สิทธิ์นี่ซอยคน ซอยเหลือคนบ่ขึ้นบ่ หรือว่าจั่งใดพี่น้อง แต่ว่าซอยนี่ ปัญหานี่ก็บ่ได้เกิดขึ้นจากโตข้อยนะ คือเคสล่าสุดนี่ก็ ครอบครัวผู้เกี่ยวสร้างปัญหาเอง จนเฮ็ดให้ผู้ใหญ่นี่บ่มักหรือว่าบ่พอใจนะ ทั้งที่ข้อยนี่ โอ้ย หวังดีที่สุดพี่น้องเนาะ พยายามซอยเหลือทุกอย่างเนาะ ก็คือว่าแหละพี่น้อง จั่งใดก็ตาม มื้อใดมื้อหนึ่งที่ว่าบ่ได้เฮ็ดกะ ตู้สิทธิ์ก็ขอบใจพ่อแม่พี่น้อง FC ตู้สิทธิ์ก็คิดฮอดคิดถึงเด้อพี่น้องเด้อเนาะ ขอบบุญขอบคุณหลายๆ ที่ผ่านมาตลอดช่วงเวลาอยู่เคียงข้าง ขอบมุกขอบใจหลายๆ เด้อพี่น้องเด้อ ขอให้ทุกคนอยู่ดีมีแฮง สุขภาพแข็งแรงพี่น้อง สบายดี